వెల్దుర్తి మండల కేంద్రంలోని శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామి శివపార్వతుల 41వ కళ్యాణ మహోత్సవాన్ని సోమవారం ఘనంగా నిర్వహించారు. ఉదయం ఆలయ ప్రాంగణంలో గణపతి పూజ, పుణ్యాహవచనం, అఖండ దీపారాధన కార్యక్రమాలు నిర్వహించారు. అనంతరం దేవతామూర్తులకు పంచామృత అభిషేకాలు, అష్టోత్తర నామాలతో ప్రత్యేక పూజలు చేశారు. కార్యక్రమం దర్శనం ఏంటంటే మనకు జీలకర్ర బెల్లం పెట్టడం జరుగుతుంది. అయితే మన యొక్క మన పెళ్లిలో మొదలే జీలకర్ర బెల్లం పెడతాము, తర్వాత కన్యాదానం చేస్తాం. ఇక్కడ ఓం హ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః సర్వమే సదాయ స్వాహ స్వాహ. గణపతయే నమః హ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః సర్వమే సదాయ స్వాహ. గణపతయే నమః హ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః సర్వమే సదాయ స్వాహ. గణపతయే నమః ఓం హ్రీం హ్రీం గ్లౌం గం గణపతయే నమః సర్వజనమే ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవర సర్వజనమే యజమానాయ స్వాహ స్వాహ. గణపతయే నమః హ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవర సర్వజనమే యజమానాయ స్వాహ స్వాహ. గణపతయే నమః హ్రీం హ్రీం ఓం హంత్రే స్వాహ ఓం సునేత్రాయ స్వాహ ఓం గణపతయే స్వాహ ఓం శ్రీమతే స్వాహ ఓం బుధనే స్వాహ ఓం వాపదే స్వాహ ఓం సంగారే స్వాహ ఆష్టోత్సవాయ స్వాహ శివప్రియాయ స్వాహ దీర్ఘకారే స్వాహ ఓం శాశ్వతాయ స్వాహ ఓం భవాయ స్వాహ ఓం భవతీతాయ స్వాహ ఓం భవాత్మకాయ స్వాహ పురాణపురుషాయ స్వాహ. యక్షకిన్నరాయ స్వాహ శ్వేతాయ స్వాహ బంగాసుతాయ స్వాహ గణాధీశాయ స్వాహ గంభీరైనామాయ స్వాహ. ఓం నమో గణపతయే నమో గణపతయే. ఒకసారి అందరూ కూడా అక్కడి నుంచి ఆ 10వ వినాయకుడికి నమస్కారం చేసుకోండి అక్కడి నుంచి. శివస్య ఓం హ్రీం హ్రీం క్లీం గ్లౌం గణపతయే స్వాహ. ఓం హ్రీం హ్రీం క్లీం గ్లౌం గణపతయే నాకు పని చేయదురా. ఓం హ్రీం హ్రీం క్లీం గ్లౌం గణపతయే కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయనే శ్రీమత్ వెంకటనాథాయ శ్రీనివాసాయ లక్ష్మీ మోక్షలక్ష్మీ జయలక్ష్మీ సరస్వతి శ్రీలక్ష్మీ వరలక్ష్మీశ్చ ప్రసన్నా మమ సర్వతః. వెల్దుర్తి మండల ఉదయం 9:30 నుంచి సుదర్శన హోమం జరిగింది. తర్వాత వెంకటేశ్వర స్వామి మరియు శివపార్వతుల యొక్క కళ్యాణ మహోత్సవం జరిగింది. ప్రతి సంవత్సరం కూడా ఇక్కడ భక్తులందరూ కూడా, గ్రామ ప్రజలందరూ కూడా అధిక సంఖ్యలో పాల్గొని మరి యొక్క కళ్యాణోత్సవంలో మరి కూర్చుండి, ఆ యొక్క కళ్యాణంలో కూర్చుండి, మరి తీర్థప్రసాదాలు స్వీకరించిన తర్వాత మరి ఆ అమ్మవారి యొక్క అనుగ్రహాన్ని అందరికీ మనవి చేస్తున్నాం.